ఈ రాజుకో రాణి కావాలి, కావాలా లేదా? సో ఫ్రెండ్స్, డెమో చూస్తారు కదా. ఫుల్ సాంగ్తో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది, లేదా ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో ఇక్కడ యూట్యూబ్లో ప్లే చేస్తే కాపీరైట్ ప్రాబ్లం వస్తుంది. అందుకోసం మ్యూట్లో పెడుతున్నా. ప్రతి వీడియోని ఫుల్ సాంగ్తో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్లో, ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో అర్థం చేసుకోండి ఫ్రెండ్స్. కొంతమంది మొత్తం సాంగ్ని మ్యూట్లో పెట్టేస్తున్నాం, కొంచెం వినిపించి అని అడుగుతున్నారు. సో కాపీరైట్ ప్రాబ్లం వస్తుంది అని మ్యూట్లో పెడుతున్నా. అర్థం చేసుకోండి ఫ్రెండ్స్. సో వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో లిరిక్స్ ఆల్మోస్ట్ రాసి ఉంటుంది ఇక్కడ వరకు. సో ఇక్కడ వరకు రాసి ఉంటుంది. ఇక్కడ నుంచి ఫొటోస్ కావచ్చు, లేదా వీడియో ఉంటే వీడియో ఏదైనా యాడ్ చేసుకోవచ్చు. సో నేను ఎగ్జాంపుల్గా ఇప్పుడు ఒక వీడియో యాడ్ చేసి చూపిస్తా. ప్లస్ ఐకాన్ మీడియా. సో ఒక వీడియో ఉంటుంది, ఆ వీడియోని యాడ్ చేసుకోండి. కావాలంటే వీడియో ఇస్తా. ఈ వీడియో ఉంటుంది. సో ఈ వీడియోని టచ్ చేసి ముందుగా 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి. సో ఇప్పుడు ఫస్ట్ 8 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర కట్ చేసుకోండి. మళ్ళీ 11 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర కట్ చేస్తే 2 పార్ట్స్గా కట్ చేస్తే సింపుల్గా వీడియో యాడ్ అవుతుంది. సో ఇప్పుడు జస్ట్ ఫొటోస్ కావచ్చు, ఫొటోస్ కూడా 3 పెట్టుకోవచ్చు, లేదా వీడియో ఉంటే వీడియోని 3 పార్ట్స్గా కట్ చేసి పెట్టుకోవచ్చు. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి సో బ్యాక్ వచ్చేద్దాం. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది, సెకండ్ ఏమో ఫోటోకి ఎఫెక్ట్ ఉంటుంది. సో ముందుగా లిరిక్స్ ఉంది కదా, దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ అన్నీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఈ ఉంది కదా, దీన్ని పేస్ట్ టైల్ చేసుకోండి. సో ఇప్పుడు సింపుల్, అన్నిటికీ సేమ్ ప్రాసెస్ ఉంటుంది. పేస్ట్ టైల్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఇలా పేస్ట్ టైల్ అని యాడ్ చేసుకుంటూ వెళ్ళండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంప్లీట్గా లాస్ట్ వరకు పేస్ట్ టైల్ చేసుకోవాలి. సింపుల్ ప్రాసెస్. ఇలాగే మొత్తం లిరిక్స్కి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ ఈ 6 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్స్ వరకు లాస్ట్. సో ఇక్కడతో లిరిక్స్ కంప్లీట్ అయినట్టే. సో ఇప్పుడు వీడియోకి ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ త్రీ వీడియోస్ ఉంటాయి కదా, 3 వీడియోస్కి పేస్ట్ చేసుకోండి. సింపుల్ ప్రాసెస్ ఉంటుంది. ఒక్కొక్కటి పేస్ట్ చేసుకుంటే సింపుల్గా వీడియో కంప్లీట్ అయిపోతుంది. సో వీడియో ఈజీగా అండ్ క్లియర్గా ఈజీగా వీడియోని చేసుకోవచ్చు. సో చూసారు కదా, ఆల్మోస్ట్ వీడియో కంప్లీట్ అయింది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇంత కష్టపడి వీడియోస్ చేస్తున్నా, తప్పకుండా ఒక లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అన్న గుడ్ అన్న ఏదో ఒకటి కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.